잠을 잘 자면 우리가 돈과 시간을 벌 수 있습니다. 안녕하세요. 대표원장 배성호입니다. 오늘은 오늘 지난번부터 제가 야심차게 기획하고 있는 게 있습니다. 그 잠을 잘 자면 우리가 돈과 시간을 벌 수 있습니다. 그래서 그 중에 잠자는 것 중에 저희가 전문으로 하고 있는 코골이 무호흡을 치료를 잘했을 때, 즉 자면서 우리가 잠을 잘 자면 이런 거에서 우리가 얻는 이득이 많습니다라는 내용을 좀 제가 야심차게 설명을 드리고 싶습니다. 그래서 오늘의 내용은 자면서 고혈압을 치료하세요입니다. 혈압으로 고생하는 분들이 되게 많으세요. 좀 솔직히 말하면 이제는 뭐 30대부터 시작해서 너무 많은 분들이 혈압으로 고생을 하고 계신데 뭐 약 드시고 뭐 살 빼고 다 하셔야 되겠죠. 자, 여러 가지를 하셔야 되는데 그런 노력들은 솔직히 말하면 되게 열심히 계속 하셔야 돼요. 근데 열심히 안 해도 될 수 있는 것들도 있다는 거예요. 그게 뭐냐면 잠을 편하게 자는 거예요. 그래서 코골이 무호흡을 해결하면 정말로 여러분의 고혈압을 뭐 정상까지 떨어뜨린다는 건 약간 오버겠지만 훨씬 안정적으로 갈 수 있습니다. 그런데 이거를 못 하시면 오히려 고혈압을 관리가 어렵고 더 힘들 겁니다. 그래서 오늘은 자면서 고혈압을 치료하는 방법, 그냥 누워서 그냥 쉬시면 치료하는 방법을 알려드리고자 합니다. 자, 이제 차트 보면 설명되어 있습니다. 제가 수면 검사한 걸 보고선 좀 설명을 좀 드리고자 해요. 제 지금 얼굴은 잘 안 나오실 건데 이 화면도 솔직히 좀 작아서 잘 안 보일 거라 제가 수치를 보고서 설명을 드릴게요. 코골이는 뭐가 문제냐면 코를 골게 되면 막히죠. 목이 막히고 그러면서 산소 공급이 안 돼요. 산소 공급이 안 되면 머릿속에서 긴급하게 명령을 내려요. 폐 보고 숨 빨리 쉬라 그러고 심장 보고 빨리 뛰어서 산소를 돌리라고 하는데 폐가 기능을 잘 못하고 있기 때문에 보상작용으로 심장이 되게 빨리 뛰게 돼요. 그래서 그걸 측정을 하는 게 수면검사에서 그거 측정을 해요. 측정을 하겠는 걸 보시면 지금 잘 안 보일 건데 여기 밑에 보면은 허트레이트 심박동수라고 해요. 심박동수를 안정적일 때를 측정하고요. 그 다음에 심장이 빨리 뛸 때를 측정을 해요. 그러면은 수치가 잘 안 보실 건데 요것만 보시면 돼요. 이게 뭐냐면 심박동수가 몇 회를 뛰는지를 분포도를 보는 거예요. 자, 보시면요 요렇게 작잖아요. 이게 수치가 뭐냐면 70, 80, 90이에요. 그러니까 이분은 70회, 80회에서 일정하게 그 정도만 뛰는 거예요. 심박동수가. 이분은 무호흡이 없는 분 거예요. 이렇게 되는데 무호흡이 이분은 시간당 90번이 있는 분이에요. 그런데 이런 분의 그래프를 보면 어때요? 그래프가 쫙 분포도가 펼쳐져 있죠. 이 얘기는 무슨 얘기예요? 심박동수가 60, 70, 80, 90, 100을 막 왔다 갔다 한다는 거예요. 그러니까 무호흡이 탁 발생하면 심장이 막 빨리 떴다가 무호흡이 좀 풀리면 좀 천천히 떴다가 다시 또 빨리 떴다가 계속 이걸 반복하는데 이분 같은 경우는 그게 하루에 400번이 발생을 해요. 그러니까 400번 동안 빨리 떴다 계속 반복하는 거예요. 그러면은 문제는 뭐냐면 심장이 계속 준비 없는 과부하. 그러니까 우리가 자면서 무호흡이 발생하는 게 내가 준비하고 있는 게 아니잖아요. 갑자기 목이 탁 막혀버린단 말이에요. 그러니까 그런 충격이 계속적으로 6시간, 7시간 동안 반복을 하는 거예요. 그러면 뭐가 문제냐면 심장이 과부하 걸리게 되는 거예요. 다른 차트 보면은 이런 분도 보면은 이렇게 넓은 분이 있고 또 좁은 분이 있고 이분은 무호흡이 적당히 있는데도 좁은 분이 있고요. 이분은 뭐 비슷한 경우예요. 근데 한 분은 좁고 한 분은 넓단 말이에요. 이런 분들은 문제는 뭐예요? 이 기간이 지속되면 혈압이 많이 올라갈 수 있고 부정맥도 생길 수 있고 혈압약 먹어도 잘 안 떨어지고 이런 문제가 생길 수 있다는 거예요. 그래서 오늘 제가 무호흡이 혈압을 올리는데 그 무호흡을 관리를 잘해서 이렇게 넓어져 있는 심박동수를 좁히고 그것도 빠른 것보다는 느리게 만들어 놓으면 여러분의 혈압 관리하는 게 훨씬 용이할 거라는 거예요. 항상 제가 얘기하지만 혈압은 혈압으로 끝나는 게 아니라 그 다음 문제로 가게 되거든요. 그래서 오늘은 이 혈압에 대한 얘기를 제가 드렸고요. 네.
요약을 좀 하자면 과정은 이렇게 되는 거예요. 무호흡이 발생하면 목이 졸린다, 심장이 막 빨리 뛴다. 근데 심장이 빨리 뛰면서 천천히 빨리를 계속 반복하게 된다. 심장을 할 수 없이 계속 과부하가 걸릴 것이고 그게 혈관 고혈압의 원인이 될 것이다라는 거고, 여러분이 정말로 잘 자서 수술을 통하던 양압기를 통하던 하여튼 여러분의 무호흡을 안정적으로 무호흡이 없는 삶을 주무실 수만 있으면 여러분의 혈압은 관리가 훨씬 용이하실 거고, 혈압이 오는 것도 막을 수 있고 혈압이 악화되는 것도 막을 수 있는 길이 되기 때문에, 혈압이 있으신 분들, 특히 젊으신 분들은 혈압이 왔다 갔다 하는 분들 많이 계세요. 그런 분들은 꼭 한 번쯤은 코골이 무호흡에 대한 검사를 좀 받아보고 이거에 대한 치료를 한 번쯤은 고민해 보시는 걸 권해드립니다. 오늘 여기까지입니다. 감사합니다.